กราบขอโอกาส พระเถรานุเถระ พระภิกษุสามเณร ทุกรูปทุกองค์ ขอความสุขความเจริญจงบังเกิดแก่บรรดาศรัทธาญาติโยมผู้มาประพฤติปฏิบัติในค่ำคืนนี้ เอามือลงเนาะ ครูบาอาจารย์เพิ่นว่า 30 นาที เพิ่นว่าสิฮอด 30 นาทีอยู่บ่ล่ะนี่ แนมบ่เห็นนาฬิกานำ ตามัว ตาฝ้าฟาง ก็ขออนุโมทนาในความภาคเพียรของพ่อออกแม่ออก ฟังเทศน์ฟังธรรมจนสอดแจ้ง การที่ได้มาประพฤติปฏิบัติกะนี่ละ ต้องอาศัยวิริยะความเพียร อาศัยขันติ ความอดทนอดกลั้น อดทนต่อเวทนา อดทนต่อนิวรณ์ ความง่วงเหงาหาวนอนต่างๆ เพื่อหยัง เพื่ออบรมบ่มนิสัยนั่นล่ะ เพื่อขัดเกลาสิ่งที่มันต้องชำระนั่นล่ะ บางทีก็บ่ได้ประพฤติปฏิบัติเลย ก็มัวแต่ทำมาหากิน มัวแต่อยู่กับบ้าน มัวอยู่เลี้ยงลูกเลี้ยงหลานอยู่บ้าน ก็บ่มีเวลาเบิ่งจิตเบิ่งใจเจ้าของนะ มันก็เลยบ่มีความสงบนะ จั่งว่าครูบาอาจารย์เพิ่นก็ให้มีการปฏิบัติธรรมทุกปีทุกปี ถึงเดือนกุมภาเพิ่นก็ให้มีการปฏิบัติ ให้ทุกคนได้มีโอกาสได้มาประพฤติปฏิบัติ ได้มาเรียนรู้ ได้มาศึกษาข้อวัตรปฏิบัตินำเพิ่น เพื่อให้มันเกิดความสงบในจิตในใจนั่นล่ะ บางทีมันก็มีแต่ความฟุ้งซ่าน มีแต่ความรำคาญ ถ้าได้มาประพฤติปฏิบัติแล้ว มันก็อย่างน้อยๆ ก็เฮามาขัดความอยากเจ้าของ ขัดใจเจ้าของ ให้มันได้ประพฤติปฏิบัตินำเพิ่น ให้ได้มานั่งสมาธิสวดมนต์เจริญภาวนานำเพิ่น ให้ได้มาฟังเทศน์ฟังธรรมตามกาลตามสมัยที่โลกเฮามันยังมีพ่อแม่ครูบาอาจารย์ ยังมีวัดมีวาได้ศึกษาได้ปฏิบัติ มันก็เกิดประโยชน์นะ ประโยชน์หยัง ก็ประโยชน์ของตัวเราเองนั่นล่ะ ใช้เตรียมตัว เตรียมจิตเตรียมใจ เพื่อที่จะไปโลกเบื้องหน้า ให้มันมีอาหารของใจ ให้มันมีอริยทรัพย์ติดจิตติดใจเฮาไปนำ บางทีก็หาแต่ทรัพย์ภายนอก มันก็บ่มีความสงบปานใด มีแต่ความอยาก หาปานใดก็บ่พอ รวยปานใดก็บ่พอ อยากมีขึ้นอีก อยากมียิ่งๆ ขึ้น บางคนมีความร่ำรวย ความมั่งคั่งแล้ว ว่าแต่สิสุขสำบายก็บ่แม่น แฮ่งแต่ทุกข์ในใจบัดนี้ ทุกข์นำทรัพย์สมบัติ สิเอาไปเฮ็ดจั่งใด สิเอาไปฝากไว้จั่งใด สิเอาไปลงทุนอันใด คิดไปหน้า มีแต่ความฟุ้งซ่าน มีแต่ความโลภ ความโกรธ ความหลงบัดนี้ เพราะว่าหยัง เพราะว่ามันอยากมีความร่ำรวยยิ่งๆ ขึ้น บัดนี้ บ่คือ สังเกตเบิ่ง บ่คือแม่ออกแม่โตนทางเฮาเด้ แม่ออกแม่โตนทางเฮา ส่ำพอมีพอเป็นพอไปก็ปฏิบัติธรรมไปนำ ปฏิบัติธรรมไปนำ เข้าวัดฟังธรรมจำศีลไปนำ ความยึดมั่นถือมั่นมันก็น้อยลง ความยึดมั่นถือมั่นมันก็บ่มีพอปานใดนะ เปรียบเทียบใส่กับผู้เพิ่นมี คือมาจั่งซี้ล่ะ บางทีก็หาได้ยากแน่อยู่เด้ กับคนที่จะออกมานั่งฟังธรรมเบิดคืนจนสอดแจ้ง ถือว่าถ้าบ่ได้ฝึกได้หัดมา ถือว่าคันบ่มีความเพียร บ่มีความอดทนน่ะ ก็เฮ็ดได้ยากคือกัน อาศัยนี่ละ อาศัยความเพียร อาศัยความอดทนอดกลั้นนี่ละ ได้มายินได้ฟังครูบาอาจารย์ สิ่งใดที่มันเป็นประโยชน์ สิ่งใดที่มันถืกกับจริตเจ้าของ ก็สามารถนำไปใช้ในชีวิตได้ นำไปใช้ในการบำเพ็ญภาวนา นำไปใช้ในการประพฤติปฏิบัติได้ จั่งว่าเมื่อครูบาอาจารย์เพิ่นจัดปฏิบัติธรรมขึ้นก็อาศัยเวลาบ่กี่วัน 4 วัน 5 วันก็อาศัยเวลามาประพฤติปฏิบัติเอา ถ้าเมื่อใดแล้วกาลเวลาหรือว่า เห็นบ่ มันเกิดสงคราม กาลเวลาที่โลกมันเกิดภัยต่างๆ เกิดภัยสงครามน่ะ มันก็สิมาประพฤติปฏิบัติมันก็เฮ็ดได้ยากเด้ สิมารวมโตกันมันก็เฮ็ดได้ยาก ต่างคนก็ต่างดิ้นรน ต่างคนก็ต่างอยู่ชายแดนก็พยายามอพยพหนี สิมารวมตัวกันประพฤติปฏิบัติธรรม สิเฮ็ดได้เองมันก็ยาก ก็ต้องอาศัยกำหนดการ ก็ต้องอาศัยวัตรปฏิบัติ ก็ต้องอาศัยเวลาที่มันประจบกับ เหมาะสมกับโลกที่เขาเป็นอยู่ ที่มีความสงบอยู่ จั่งสามารถประพฤติปฏิบัติธรรมได้ หรือว่าคนใดที่ว่าปฏิบัติเองดอกอยู่บ้าน คันแม่นอยู่ คันมีความเพียร คันมีขันติ วิริยะ ความเพียร ความอดทนต่างๆ ก็เฮ็ดได้ แต่สามารถเฮ็ดเจ้าของเองได้ แต่กว่าจะเฮ็ดได้ก็ต้องมาฝึกมาหัดล่ะ อย่างน้อยๆ บางคนถึงคราวถึงเวลาเจ็บไข้ได้ป่วยจั่งซี้ ก็สามารถประพฤติปฏิบัติตนได้ อยู่บ้านก็ได้ อยู่เรือนเฮาก็ได้ เพราะว่าหยัง เพราะว่าเฮาเคยมาฝึกมาหัดนำครูบาอาจารย์ เคยเห็นข้อวัตรปฏิบัติเพิ่น ถึงเวลาเพิ่นพาเดินจงกรมก็เดิน ถึงเวลามานั่งสมาธิฟังธรรมในภาคบ่ายก็มา ผู้บ่ได้มาเพิ่นก็ส่งจนฮอด ส่งฮอดหม่อง บางคนก็ฟังทางออนไลน์ บางคนก็ฟังอยู่ทางบ้าน ผู้บ่ได้มา ผู้ยากนำลูกนำหลานแหน่ เลี้ยงหลานไปนำ ฟังเทศน์ไปนำ ก็สิบ่คือปานใดแล้ว บ่คือหมู่แต่เฮามาแล้ว บ่คือหมู่แต่เฮามาประพฤติปฏิบัติ ติ มันได้เกิด ถือว่ามันเกิดประโยชน์ เกิดประโยชน์ละ เกิดประโยชน์ต่อพวกเราทั้งหลายละ หลายๆ อย่าง ถ้าผู้ใดมีความสงบก็ถือว่าเป็นกำไรของชีวิตละ มีความสงบ มีพื้นฐานในการบำเพ็ญภาวนา มีพื้นฐานในการที่จะสร้างคุณงามความดี สร้างบุญกุศล สร้างจิตสร้างใจ เพื่อประคับประคองให้มันตั้งมั่น เพื่อให้มันมั่นคง คำว่ามั่นคงในชีวิตนี่คือมั่นคง มันตั้งมั่นในคุณพระพุทธพระธรรมพระสงฆ์ เป็นผู้ยึดมั่น เป็นผู้ถือมั่นในพระไตรรัตน์ เป็นผู้ยึดมั่นในคำสอนของพระพุทธเจ้า มันก็มีความสงบ ถ้าบ่มีความยึดมั่นถือมั่น มันก็ไปนอกลู่นอกทางแหน่ ไปวัด สร้างวัดสร้างวาไว้เพื่อหยัง เพื่อนี่แหล้ว เพื่อให้เฮามารักษาศีล เจริญสติภาวนา เพื่อให้มันเกิดประโยชน์ต่อคนทั้งหลายในชุมชนนั้นๆ หรือว่าเพื่อให้มันเกิดประโยชน์กับผู้ที่ยังบ่ทันได้มา หรือว่าผู้มาแล้วก็ได้เกิดประโยชน์หลายๆ อย่าง ในการมีสถานที่ที่มันเอื้ออำนวย มีสถานที่ที่มันพร้อมด้วยสิ่งปลูกสร้างเสนาสนะที่จะมานั่งประพฤติปฏิบัติ มันก็สามารถเฮ็ดได้ง่าย แต่ว่าบางคนบัดนี้ หาที่ไหนว่าสร้างวัดสร้างวาไว้ บาดนี้ เสาศาลาบักใหญ่ หาคนไปจำศีลส่ำเสาศาลาก็บ่มี สร้างแล้วก็ว่าสร้างซื่อๆ สร้างแล้วเกิดลาภสักการะอีก ก็พากันหลงไปอีกก็มี บ่เฮ็ดหยัง สร้างแล้วว่าให้มาประพฤติปฏิบัติธรรม บ่แม่น สร้างไว้แล้ว ยามถึงกาลถึงเวลา ถามกฐินได้เท่าใด ผ้าป่าได้เท่าใด นั่น ไปจั่งซั้น แต่ว่าหาคนที่มาประพฤติปฏิบัติ หาคนที่มาเรียนรู้ในข้อวัตร พ่อแม่ครูบาอาจารย์เพิ่นวางไว้ น้อย น้อย อยู่วัดอาตมาก็หกเจ็ดคนจำศีล เต็มที่ก็แปดคนจำศีล มีแต่ผู้เก่าๆ ใกล้สิเมือบ้านเก่าเบิดล่ะ บางทีก็ย่างสี่ขามา บางทีก็ย่างสามขามา คันลูกหลานบ่มาส่งก็บ่ได้มาสวดมนต์ ก็บ่ได้มาเจริญภาวนา ก็บ่ได้มาสวดอิติปิโส สรรเสริญคุณพระพุทธพระธรรมพระสงฆ์ บ่ได้มาเลย เบิดไปเรื่อย คนรุ่นใหม่ก็เขาบ่ค่อยสนใจบาดนี้ ก็มีแต่ให้ทานซื่อๆ แม้แต่วันพระก็บ่ได้ขึ้นวัดเลย แต่ละหม่องแต่ละบ่อน สังเกตเบิ่งว่า อยู่วัดอาตมาก็มี สังเกตเบิ่ง ข้าราชการต่างๆ เขาก็ยาก บ่มีไผมา ก็มีแหน่แต่บัดอยากจัดกิจกรรมของเขาขึ้นแหละ อยากตักบาตร อยากมาใส่บาตร เพิ่นว่า ถนนสายวัฒนธรรม เพิ่นว่า จักวัฒนธรรมแนวใด อาตมาก็บ่เข้าใจนะ มาเฮ็ดมื้อเดียวดอก ถนนวัฒนธรรม บิณฑบาตแล้วก็แล้ว พอได้เก็บภาพ พอได้ลงรูป แต่ว่าสิออกมารักษาศีล บ่มีวันพระ สิออกมารักษาศีล สิออกมาเจริญภาวนา สิออกมาฟังธรรมจำศีล บ่มี หาได้ยาก แม่นแท้ออกพรรษาเสร็จเบิดเลย เบิด บ่มี เรียบร้อยเลย บ่มี จั่งว่าพวกเฮาก็มี ถือว่าอาตมาก็ชื่นชม ถือว่ามีความเพียรหลาย ที่ได้มานั่งสดับรับฟังความรู้ความเห็น พ่อแม่ครูบาอาจารย์เพิ่นให้ เก็บสิ่งใดได้ก็ให้เก็บเอา ในเมื่อเก็บไปแล้วก็อย่าเอาไปไว้ซื่อๆ เด้ หรือว่าธรรมะที่พ่อแม่ครูบาอาจารย์เพิ่นป้อนให้นี่ เก็บไปแล้ว อย่าสู่เอาไปไว้ซื่อๆ เก็บไปแล้ว อย่าสู่เอาไปสนทนากันแล้วมีข้อพิพาท มีข้อเถียงกันก็มีเด้ แม่นแท้ผู้ฮู้ธรรมหลายแฮง แต่นี่ผู้ศึกษาหลาย ผู้นี่หลาย แต่ว่าเอาชนะหมู่ได้ แต่ว่าบ่เห็นเจ้าของหลายคือกัน แต่ว่ายามเฮามาประพฤติปฏิบัตินี่ก็เพื่อหยัง เพื่อให้เฮาเห็นเจ้าของนะ เห็นความทุกข์ เห็นทุกขเวทนา เห็นความทุกข์ความยาก ความพากเพียรของเจ้าของนี่ มันสิเกิดขึ้น แม้แต่เฮามีสมาธินี่ มีเป็นความละเอียดอ่อน สงบบัดใดกิเลสก็จรมาบัดนั้น สงบแฮงเท่าใด ใจเฮานี่มันไปส่งออกข้างนอก เอาสิ่งที่มันอยู่โลกภายนอก ให้เอาเข้ามาสู่ภายในใจเจ้าของ ให้มันมีความทุกข์เดือดร้อนใจก็หลาย จั่งว่ามาปฏิบัติธรรมก็ให้ฮู้ให้เห็นในเจ้าของ สิ่งใดที่พ่อแม่ครูบาอาจารย์เพิ่นกล่าวออกไป แสดงธรรมออกไป บางทีมันก็ไปกระทบใจอยู่ใด๋ เพิ่นปฏิบัติมา บางทีมันก็ขัดใจเฮาแท้ใด๋ มันบ่ถูกใจเฮาแท้ใด๋ เพิ่นแสดงธรรมไป อาจารย์องค์นี้จะแม่นเว้าถูกข้อยแฮงเนาะ เพิ่นว่า ฟังเทศน์เครียดก็มีเด้ บ่แม่นธรรมดา บางทีถูกจิตถูกใจ ถูกจุดที่เฮาเคยเดินจงกรม เคยนั่งสมาธิ เคยประพฤติปฏิบัติมานั่น เฮาก็สามารถเอาไปใช้ได้ ว่าความทุกข์มันทุกข์มันเกิดจากหยัง ความสงบ เมื่อมันสงบแล้ว เฮาสิ สิคิดพิจารณาจั่งใด ยกข้ออรรถข้อธรรมมาคิดพิจารณาจั่งใด ร่างกายสังขารเฮา เฮาสิยกออกมาพิจารณาจั่งใด เห็นความบ่เที่ยง สิ่งที่มันเกิดขึ้น สิ่งที่มันตั้งอยู่ สิ่งที่มันหายไป มันเกิดขึ้น เรื่องนี้มันเกิดขึ้น เรื่องนี้มันก็ดับไป เรื่องนี้มันก็หายไป เรื่องอื่นมันก็จรเข้ามาอีก อารมณ์ต่างๆ สัญญา ความทรงจำที่เฮาได้เคยได้เฮ็ดมาเบิด มาเบิด ตอนเป็นหนุ่มเป็นสาว ตอนยังบ่ได้ประพฤติปฏิบัตินี่ มันมาเบิด สิ่งใดเฮ็ดบาปหาบกรรมไว้ มันมาเบิด มันมาแสดงให้เฮาเห็น แต่พวกก็พยายามอาศัยกำหนดรู้มัน อาศัยกำหนดรู้ มันเกิดขึ้นก็รู้เท่าทันมัน เบิ่งลมหายใจเข้าออก เป็นผู้ตั้งมั่นอยู่ในสมาธินะ บางทีมันเกิดขึ้นมาก็รับรู้มันเฉยๆ เมื่อรู้แล้ว มันก็อยู่ได้บ่ดนเด้ มันก็หายไป เรื่องอื่นมันก็มาใหม่นะ เรียนรู้ในตัวเจ้าของนั่นล่ะ เรียนรู้กับสิ่งที่มันเกิดกับเจ้าของ ความปวด ความเมื่อย ความล้า ความเจ็บไข้ได้ป่วยต่างๆ นะ เฮามาประพฤติปฏิบัติจั่งซี้นี่ มันสิได้ใช้นะ เปรียบเสมือนกับเงินทองข้าวของเฮานั่นล่ะ ของโลกภายนอก เฮาหาไว้ หาไว้เพื่อหยัง เก็บไว้เพื่อหยัง ใช้จ่ายเพื่อหยัง เพื่อดำรงชีวิตอยู่รอด ฝากไว้เพื่อหยัง หลายอย่าง หลายสิ่งหลายอย่าง ฝากเพื่อ สิ่งสำคัญที่สุดคือฝากไว้ บัดยามเฮาเจ็บไข้ได้ป่วย ไปหาหมอ ไปเอายุเอายามากิน ก็ต้องใช้เงินใช้ทองในการดำรงชีวิต การปฏิบัติธรรมคือกัน เฮามาปฏิบัติไว้เพื่อหยัง เพื่อเฮาสิได้ใช้ในภายภาคหน้า เวลาเจ็บไข้ได้ป่วย เวลาเกิดทุกขเวทนาต่างๆ อย่างน้อยๆ มันก็ได้ระลึกถึงว่าเฮาได้มาประพฤติปฏิบัติ อย่างน้อยๆ มันก็ได้ระลึกถึงว่าเฮาได้มาทำสมาธิ เฮาได้มากำหนดรู้ กำหนดเบิ่งลมเข้า ลมออก ลมหายใจเข้าออก มันก็สามารถข่มเวทนาได้ เวทนาเวลามันเกิดนี่บ่แม่นธรรมดาเด้ คนสิเป็นสิตาย อู้ กระวนกระวาย กระสับกระส่าย ใจมันสิขาดนี่มันกระสับกระส่ายแท้เด้ พุทลงไป โทลงไป ย่ำเข้าไป บ่มี มันเห็นอย่างเดียวว่า โอ้ย ตายแท้เด้ กูบัดนี้ตายแล้ว ตายแล้ว ถ้าผู้ใดได้ฝึก ได้หัดปฏิบัติธรรม พิจารณาเข้าไว้ก็ มันบ่ได้กลัวความตายเด้ ตายเป็นตาย ตายเป็นตายเด้บัด มันเป็นจั่งซั้น เมื่อเวทนามันเกิดแล้ว มันเอาบ่อยู่เด้ ชีวิต ใจดวงเดียวเท่านั้นเด้ ที่มันจะดีดปึ้งออกจากร่างกายเฮา เฮ็ดจั่งใดบาดนี้ เฮาสิข่มมันได้ เฮ็ดจั่งใดเฮาสิประคับประคองมันได้ เฮ็ดจั่งใดเฮาสิสามารถระลึกถึงคุณงามความดีได้ ระลึกถึงคุณพระพุทธพระธรรมพระสงฆ์ได้ ก็นอกเสียจากว่าการได้ฝึกได้หัด การได้ออกมาปฏิบัติ นั่น มันจั่งสิเห็น จั่งสิข่มได้ ถ้าผู้บ่ได้ฝึกได้หัด บ่มีทางดอก เห็นแต่พุทโธเอาเด้อพ่อใหญ่ พุทโธเอาเด้อแม่ใหญ่ สิพุทโธจั่งใด คนบ่ได้ฝึกได้หัด เคยฆ่างัวฆ่าควาย เคยเบียดเบียนสัตว์น้อยสัตว์ใหญ่ มาเบิด ฮ้องหวนหวนครวญคราง มาเบิด ฮ้องคืองัวคือควายนี่ อาตมาเห็นญาติอาตมาดอก กูจั่งกล้าเว้า การมาประพฤติปฏิบัติคือกัน มันบังคับใจเจ้าของเด้ มันบังคับใจเจ้าของ บังคับใจเจ้าของเพื่อที่จะ มันจะลุกไปหั้นไปนี่ มันชวนไปหั้นไปนี่ ฟังธรรมมันก็ชวนไปหั้นไปนี่ ง่วงเหงาหาวนอนก็ว่าลุกไปกินกาแฟก่อนเว้ย ง่วงเหงาหาวนอน มันบ่มีความอดทนอดกลั้นนะ ต้องมาบังคับใจเจ้าของนี่ เหมือนกับอยู่ที่อันสงัดนี่ คันได้นั่งแล้วมันอยากนอนโลดเด้ สงบแน่มันอยากนอนโลด กิเลสมันชวนนอนโลด นอนจักคราวก่อนนะ ตื่นขึ้นมาจั่งเอาใหม่ บ่มีทางสอดแจ้ง เหมือนกับอยู่ในสถานที่อันสงัดภาวนา โอ้ ทุกสิ่งทุกอย่าง กว่าเฮาสิผ่านมันมาได้ ทุกสิ่งอย่างมันก็มีบททดสอบ ทุกสิ่งอย่างมันก็มีสิ่งที่มาทดสอบ สิ่งที่มาทดสอบ บางคนนั่งหลับตาลงนี่ ลองแม่ออกก็สิเห็นตัวมานั่งอยู่ในป่า กางเต็นท์นอน กางกดนอน เห็นอิหยังแล่นก็บ่ได้ ตีแต่ผี เห็นหยังแล่นก็บ่ได้ ตีแต่ผี เอ๊ะ ผีมาอีกแล้ว เขาว่า เห็นหมาแล่นก็บ่ได้ ตีแต่ผี มันเป็นจั่งซั้นเด้ ส่ำอาตมาไปอยู่ป่าช้าใหม่ๆ แล้วก็บวชใหม่ๆ เป็นผู้บวชใหม่ไปอยู่กับครูบาอาจารย์ นั่งสมาธิบ่ลง บ่ลงตีหยังดอก ตีแต่ผี อิหยังขอกๆแขกๆก็บ่ได้ เอ้อ ผีมาบ่ มันคือสิมีผีหลายเนาะ ป่าช้า ตีแต่ผี ตีไปตีมา บัดนี้นั่งลง บัดนี้จิตมันกระสับกระส่ายหลาย มันบ่สงบนะ ตีแต่ผี มันก็เลยมโนปรุงแต่งไปนะ ผีก็เลยมาฮ้องใส่บาด มาไห้ใส่บาด อยู่ป่าช้า นั่งลงบ่ได้เลย นั่งลง โลดมันฮ้องใส่ มันฮ้องไห้ใส่ จนได้เปิดกดเปิดเต็นท์มานั่งฟังเบิ่งก็โพด คนเฮา โอ้ การประพฤติปฏิบัติ จิตมันบ่ตั้งมั่น ใจมันบ่ตั้งมั่น บ่ว่าอิหยังก็ตาม มันมโน มันปรุงแต่งไป มันคิดไปเอง ใจมันบ่ธรรมดาเด้ มันบ่ธรรมดาเด้ นั่งสมาธินี่มันอยากไปไส เร็วกว่าเครื่องบิน เร็วกว่าจรวดพู้นเด้ จิตนี่ ไปทำบาปก็ดี จิตส่งออกนอก ไปสร้างบาปก็ได้ ไปคิดเป็นกุศลก็ได้ คิดเป็นอกุศลก็ได้ จั่งว่าเฮามาประพฤติปฏิบัติให้ เพื่อหยัง เพื่อให้จิตมันตั้งมั่น เพื่อให้จิตใจเฮามันเจริญ เจริญในทางธรรม ทางโลกก็หามาหลายแล้ว ก็ให้มันเจริญในทางธรรม เพื่อหยัง นั่นล่ะ เพื่อเตรียมตัวไปโลกหน้า เพื่อเตรียมอริยทรัพย์ จิตใจติดตามไปนำ คนเฮาเมื่อลาโลกนี้ไปแล้วบ่มีทางดอก รถก็มี บ้านก็มี ที่ดินก็มีแบบหลาย บ่มีไผเอาไปนำได้ มีแต่คุณงามความดี มีแต่กุศลธรรมที่เฮามาบำเพ็ญภาวนา ที่เฮาได้ประพฤติปฏิบัตินี่ล่ะ ที่จะติดตามเฮาไป จั่งว่าบางคนมาก็เพื่อฮู้จักการแบ่งปัน เพื่อฮู้จักมีความเมตตาต่อกันเด้ มาประพฤติปฏิบัติ บางคนมาก็บ่เห็นความสงบ บ่เห็นข้อวัตรปฏิบัติ ครูบาอาจารย์เคยพาเฮ็ดพาทำก็มีความโลภก็มี มาเพื่อมีความโลภ มาเพื่อความโกรธ มาเพื่อความหลงก็หลาย ขัดใจอีหลีเด้ ถ้าผู้ใดสามารถเฮ็ดได้นี่ก็ โอ้ ปฏิบัติศีล ปฏิบัติธรรม จำศีล รักษาศีลอุโบสถ รักษาศีลแปดนี่ ก็สามารถไปพรหมโลกได้คือกันนะ อย่างน้อยๆ เฮาก็สิได้เว้นจากอบายภูมินั่นล่ะ บ่ไปเป็นเปรต บ่ไปตกนรก บ่ไปเป็นอสุรกาย บ่ไปเป็นสัตว์เดรัจฉาน สี่อย่างนี่ อย่างน้อยๆ เฮามาประพฤติปฏิบัติธรรมจำศีล รักษาศีลอุโบสถ ศีลเป็นเครื่องกั้นบ่ให้เฮาไปตกนรก เป็นเปรต เป็นอสุรกาย เป็นสัตว์เดรัจฉาน หาความสงบ หาความเยือกเย็นในจิตในใจเจ้าของให้มันเจอ ให้มันพ้อ เมื่อเกิดภัยต่างๆ เมื่อเกิดภัยของหยัง ภัยของนี่แหล้ว ภัยของร่างกายสังขารเฮา เจ็บไข้ได้ป่วย เฮาก็สามารถแก้เจ้าของได้ อย่างน้อยๆ ก็ได้ระลึกถึงหลวงพ่อเพิ่นพาประพฤติปฏิบัติ อย่างน้อยๆ ก็ได้ระลึกถึงยามเฮาประพฤติปฏิบัติ มันจะข่มกันอยู่หั่น ข่มอยู่หั่น ถ้าผู้ใดบ่ได้ฝึก ได้ปฏิบัติแล้วก็ โอ้ บ่มีทางดอก ถึงคราวเจ็บไข้ได้ป่วย นิมนต์ครูบาอาจารย์ไปเบิ่ง ญาติพี่น้องก็ว่าจ่มเอาเด้อ จ่มพุทโธ เพิ่นว่า สิไปจ่มจั่งใด คนมันบ่ได้ปฏิบัติมาก่อน คนบ่ได้ฝึกได้หัดมาก่อน มันก็บ่อันนี้เด้ ขนาดคนฝึกหัดมาเป็น 10 ปี ข่มใจน่ะ มันยังบ่เห็นพุทโธ มันยังย้านความตาย พระมาบวชแท้ๆ นี่ ภาวนาเข้า ความจิตสงบเข้านี่ มันยังย้านความตาย จิตมันบ่แม่นธรรมดาเด้ ใจมันบ่แม่นธรรมดาเด้ บาดนี้คนเฮามาประพฤติปฏิบัติบาดนี้ มันย้านตาย แต่ว่าอยู่ทางโลกภายนอก อยู่ทางข้างนอกเขานั่น หาอยู่หากิน กินเหล้าเมายา มันพัดบ่ย้านตายเด้อบาด กินเหล้าเมายาเข้า โอ้ย ใจใหญ่คือหยัง บ่ย้านตายเด้อบาด บ่เห็นบ่ โลกที่มันเป็นอยู่ กินเหล้าเมายา ฟังหลอกฟังลำหมู่นั่น ถ้าเหล้าได้เข้าปากแล้วบ่ย้านไผเด้อบาด ตายก็บ่ย้าน นั่น แต่ว่ามาประพฤติปฏิบัติบาดนี้ ปฏิบัติเข้าคักๆ จิตมันสงบ มันย้านตายแท้ๆ มันก็แปลกจั่งหนึ่ง จั่งว่าพวกเฮานะ ให้เฮ็ดไว้ เฮ็ดไว้หลายๆ มีความเพียรหลายๆ ความขันตินี่ล่ะ ถ้าไผมีความอดทนหลายๆ มีอุเบกขาหลายๆ ความสงบมันก็จะปรากฏอยู่ในใจเฮา มันบ่ได้ปรากฏอยู่หม่องอื่นดอก สิ่งเหล่านี้มันขอ มันหยิบ มันยืมกันบ่ได้เด้ ต้องเฮ็ดเอง จั่งว่า มีโยมเพิ่นเคยมาถามอาตมา เคยสนทนา เคยถามอาตมา คนเพิ่นจะมักทำบุญ มักปฏิบัติธรรม แต่ว่าญาติพี่น้องบ่ค่อยประพฤติปฏิบัติธรรม บ่ค่อยใส่บาตร บ่ค่อยมารักษาศีล บ่ค่อยเจริญสติภาวนา เพิ่นว่ามันเป็นฝันนิมิตขึ้น คนยังบ่ทันตาย ญาติพี่น้องบ่เคยใส่บาตร บ่เคยมารักษาศีลภาวนา เงินทองข้าวของต่างๆ ทองกองอยู่ตรงหน้า แต่ว่าผู้ที่อยากได้ก็คือญาติพี่น้อง ญาติพี่น้องที่บ่เคยจำศีล ที่บ่เคยรักษาศีล ที่บ่เคยมาเจริญสติภาวนา บ่เคยให้ทาน แต่ความมั่งคั่ง ความร่ำรวยน่ะมีหลายกว่าผู้ประพฤติปฏิบัติธรรม จั่งว่ามันก็เป็นกลอุบาย มันให้เฮาคิดพิจารณาอย่างหนึ่ง ใจเฮานี่มันเห็นแต่ยังเฮายังมีชีวิตอยู่นี่ล่ะ ความโลภก็ดี ความโลภก็ดี ความโกรธก็ดี ความหลงก็ดี มันก็เฮ็ดได้ยากตัวเดียว แต่ว่าก็ต้องขัดใจมัน มันจั่งสิเฮ็ดได้ มันจั่งสิประพฤติปฏิบัติได้ สิ่งใดก็ตามที่เฮาบ่ขัดใจน่ะ หาความสงบบ่มี สิ่งใดที่เฮาบ่ขัดใจ เฮาน่ะ หาความเจริญบ่มีเลย ที่จะมารักษาศีล มาประพฤติปฏิบัติธรรม ถ้าบ่ขัดใจนั่น มันบ่สามารถสิเฮ็ดได้ เฮ็ดได้ก็เฮ็ดได้ยาก การนั่งสมาธิคือกัน ครูบาอาจารย์เพิ่นให้เวลา 30 นาที อาตมาก็แนมบ่เห็นนาฬิกา บ่ได้ใส่แว่น มันมัว อ้าว กราบขออภัย สำหรับอาตมาแสดงธรรมมามื้อนี้ กะสิ่งใดที่มันเกิดประโยชน์ กะขออนุโมทนากับบุญกุศลญาติโยม ให้ทุกท่านเจริญ ทั้งทางโลก ทางธรรม คิดสิ่งใด ปรารถนาสิ่งใดที่บ่ผิด